미국 뉴욕주에 있는 세네카 호수, 캐롤라이나 주에 있는 아우터 뱅크스 등에는 1세기 이상 정체를 알 수 없는 폭발음이 계속 들려오고 있습니다. 창문이 흔들릴 정도의 충격 때문에 지진과 관련된 소리로 추정되곤 있지만 직접적인 증거는 아무것도 발견되지 않았죠. 또한 지진설 이외에도 운석, 군사행동, 바닷속의 메탄가스, UFO 등이 원인이라는 설도 있는데요. 대포 소리와 비슷하긴 하지만 크게 위험성이 있는 것은 아니라서 마을 사람들은 이 소리에 적응하며 그럭저럭 잘 지내고 있습니다.